2026年5月12日，漢他病毒人傳人，切勿掉以輕心，農曆5月可能會出事。大家好，我係易經人。漢他病毒人傳人大爆發，呢個傳聞源於今年5月初，一艘名為 MV Hondius 嘅荷蘭國際郵輪，爆發罕見嘅漢他病毒聚集感染事件。醫學上話暫時唔會人傳人，但仍然唔排除佢嘅可能性。通常發生喺長期且密切接觸有症狀感染者，如家庭成員或醫護人員嘅環境下。目前喺 MV Hondius 郵輪爆發嘅疫情中，科學家正調查係咪有呢類傳播發生。問卜漢他病毒會造成大爆發，殘害無數無辜生命嗎？得出天水訟變卦天風姤，周易第六卦天水訟，卦辭訟，有夫疾惕，中吉，中凶，利見大人，不利涉大川。訟，象徵爭辯、訴訟、衝突、動搖。6-3，食舊得，徵利，中吉，或從王事，無成。變卦，周易第44卦天風姤，卦辭姤，女壯，勿用娶女。姤，象徵偶遇、危機以萌芽，陰柔能量以隱蔽誘惑方式，滲透入侵剛強能量。天風姤，一支陰爻從底部悄悄升起，呢個就好似喺純陽嘅體系入面，出現咗一個極具生命力嘅異類。呢股力量雖然微小，但係正處於上升期，具備強大滲透同誘惑嘅力量。天下有風，風行天下，無孔不入。風雖然有，但係可以吹遍大地嘅每一個角落，同萬物相遇。睇卦象分析，農曆5月好有可能會出事，小心駛得萬年船。個人應該做好預防措施。由於病毒可以喺陰暗潮濕嘅環境存活7日，建議採取以下預防方法。如果發現有老鼠出現，清理老鼠出現過嘅地方時，應該先戴口罩同手套，並使用1:10稀釋嘅漂白水噴灑，靜置30分鐘後再清理，避免塵土飛揚。另外，防鼠3招：1. 唔俾老鼠入屋，堵塞房屋嘅孔洞； 2. 唔俾老鼠棲身，清除雜物堆； 3. 唔俾老鼠攞到食物，收好食物及廚餘。今次漢他病毒，表面上睇落好似冇乜問題，但係蘊含着一股危機，所以大家切勿掉以輕心，提早做好防禦措施，小心駛得萬年船。今次分享到呢度，我係易經人，多謝大家。